강직실입니다. 최영은 씨. 시간은 지났어요? 4시간? 그러면 이거 내가 다시 오다 낼게요. 이거 PR은 빼버리고 정상적으로 낼게요. 예. 체온이 너무 높아가지고, 거의 40도로 올라가는 사람이 생겼네요. 그래서 얘를 떨어뜨리기 위해서 임시 오다를 냈던 것을 취소하고, 그 열이 올라가면 반드시 떨어뜨려야 되는 것이, 애기 같은 경우 경기 하는 이유는 열이 올라가면 그 심장에서 열을 식히고 해서 어리세미아가 오는 수가 있어요. 갑자기 열이 올라간다는 것은 반드시 떨어뜨리지 않으면 심장이 서버리는 수가 있다는 얘기죠. 그래서 해열제를 투여해야 됩니다. 이 환자 같은 경우는 이제 아까 올라가 보니까 이미 오늘 2번 해를 시도했어요. 항생제도 주고, 그리고 아이스팩도 양쪽 어깨 밑에라든가 몸에 무게만 해줬고, 항생제 들어가고 해열제 들어가고. 그래도 지금 물어보니까 4시간 경과했대서 다시 강력하게 그 열을 참지 않으면 아까 말했듯이 심장이 어리세미아가 부정맥이 와서 갑자기 서버리는 수가 있죠. 그 산소가 모자라도 심장에 부정맥이 생기지만은 열이 올라가도 혹은 심하게 운동할 때도 심장이 너무 빨리 뛰기 때문에 부정맥이 올 수가 있는 그런 것이죠.